안녕하세요. 반갑습니다. 차트바이디어 차트매니아 인사드려요. 오래간만입니다. 좀 아쉬워요. 네, 오늘까지 딱 쉬었으면 그냥 한 열흘 쭉 쉬는 건데 오늘 고춧가루살이 꼈어요. 예. 결단을 해서 그냥 오늘까지 쉬었어야 되는데 하는 생각이 듭니다. 자, 그래도 우리 벌어야 먹고 살죠. 그죠? 예. 그러게요. 사람 욕심이 한도 끝도 없습니다. 자, 오늘도 10시부터 시작해서 12시까지 여러분과 함께 하겠습니다. 12시까지 안 하고 그냥 가급적이면 빨리 일단 하고 마무리하도록 하겠습니다. 자, 새로운 5월이 시작됐습니다. 이제 5월 첫 스타트가 좀 저한테는 좀 되게 부담스러운 스타트가 되어버렸어요. 예전에 목 디스크 때문에 한참 고생하고 한 10년 정도 15년쯤 전에 고생을 했어요. 그래갖고 그때 완치를 한번 했고 10년이 지난 다음에 그 5년 전이죠. 5년 전에 한번 또 와갖고 완치를 했는데 또 세상에요. 이거 너무 힘든데 이거 걱정입니다. 5월 그거 한번 치료하려고 그러면 너무 힘들어요. 차라리 수술하는 게 나을 것 같은 생각이 들어요. 수술은 아무 섣불리 손대는 게 아니라서. 자, 오늘도 활기차게 시작해 봅시다. 어쨌든 자, 15분까지 준비하시고요. 15분에 다시 들어갈게요. 자가 물리치료보다가 좀 해결이 좀 됐으면 좋겠는데 가능성이 희박해요. 와우. 천틱을 떠버리네. 자, 장 시작되면 시장가 매수로 다 들어갑니다. 시장가 매수 들어가고 딱 움직이기 시작하면 들어갈게요.
매수 주문이 체결되었습니다. 자, 여기서 하나 추가 들어갈게요. 매수 주문이 체결되었습니다. 칠빵빵에 청산 대기합니다. 매도 주문이 접수되었습니다. 매도 주문이 접수되었습니다. 팔5 0 750 칠빵빵은 좀 너무한데? 평단이 지금 60인데, 예. 취소 주문이 접수되었습니다. 730에 청산 대기하겠습니다. 매도 주문이 접수되었습니다. 가자! 쭉쭉쭉쭉쭉. 자, 70. 빵빵에 될 것 같아요. 일당은 충분할 것 같아요. 빵빵만 해도. 매도 주문이 접수되었습니다. 빵빵으로 정리할게요. 청산. 취소 주문이 접수되었습니다. 자, 91, 95, 훗! 매도 주문이 체결되었습니다. 아, 3분까지도 갈 것 같은데. 근데 어쨌든 간에 일단은 안정권은 빵빵이었어요. 자, 원샷 원킬로다가
끝냈습니다. 어깨, 어깨 아파 하기 싫어. 너무 힘들어. 지금 어깨가 지금 장난이 아니에요. 아, 맨날 이거, 회원님들한테 앙탈 부리는 것 같아갖고, 아, 자, 저는 진짜 하자마자 해갖고, 조금, 뭐라 그럴까, 고가에 치게 됐어요. 718이잖아, 718. 거의 고점에서 치게 됐어요. 오늘 고점이 저보다, 그러니까 더 낮게 치게 되신 분 거의 없을 거예요. 처음에 스타트 할 때. 음, 자, 고생들 하셨고요, 오늘도. 좀 아쉽긴 하지만, 오늘은 원래 쉬려고 했던 날이니까, 일찍 끝내도록 하겠습니다. 자, 다들 고생 많이 하셨고요. 뭐 시작한 지 5분 만에 끝나서, 좀 서운하신 분들도 있을 거예요. 하지만, 서운한 거보다도 하루하루 꾸준히 쌓아가는 게 중요하긴 합니다. 예. 욕심내지 마시고, 마무리 하도록 하겠습니다. 고생들 많이 하셨고요. 내일 쉬고 모레 항생에서 뵙도록 할게요. 자, 쉬시던 거 잠깐 나왔으니까 운동했다 생각하시고 또 쉬시기 바랍니다. 연속해서. 자, 수요일 날 뵐게요. 고생을 많이 하셨습니다. 이만 마치겠습니다.